자, 여러분, 활기찬 하루를 시작할 준비 되셨나요? 오늘 하루 긍정, 에너지 팍팍 불어넣어줄 1분 긍정 확언 함께 외쳐봐요. 숨을 크게 쉬고 어깨 긴장 풀고 자, 갑니다. 나는 오늘 최고의 내가 될 거야. 진짜로. 내 안에는 무한한 가능성이 숨어있지. 두근두근. 나는 내 자신을 믿고 사랑해. 제일 중요. 나는 어떤 어려움도 척척 이겨낼 수 있어. 슈퍼파워. 나는 오늘 하루 웃음꽃 활짝 피울 거야. 스마일. 나는 사랑받기 위해 태어났지. 당연. 나는 매일매일 성장하고 발전하고 있어. 레벨업. 나는 내 꿈을 향해 힘차게 나아갈 거야. 고고싱. 나는 긍정적인 에너지로 가득 차 있어. 뿜뿜. 나는 오늘 하루 행운이 팡팡 터질 거야. 예스. 자, 어때요? 긍정 에너지 충전 완료. 오늘 하루도 신나게, 멋지게, 즐겁게 보내세요. 여러분은 최고입니다.